রাজ্যপাল ইন্দ্রসেনা রেড্ডি নাল্লু মঙ্গলবার হাপানিয়া ত্রিপুরা কলেজ হাসপাতাল পরিদর্শন করেন। এদিন রাজ্যপাল হাসপাতালের বিভিন্ন বিভাগ পরিদর্শনকালে দূর দূরান্ত থেকে আসা রোগী পরিজনদের সাথে কথা বলে জেনে নেন হাসপাতাল পরিষেবা সম্পর্কে জনগণের অভিমত। হাসপাতাল পরিদর্শন শেষে সাংবাদিকদের মুখোমুখি হয়ে রাজ্যপাল ইন্দ্রসেনা রেড্ডি নাল্লু বলেন, উত্তর পূর্বাঞ্চলে চিকিৎসা পরিষেবায় আসামের পরেই ত্রিপুরা স্থান রয়েছে। এখানে বহিরাজ্য থেকেও মানুষজন চিকিৎসা পরিষেবা নিতে আসেন। এই হাসপাতালের ভবনটি পুরনো হলেও প্রশাসনিক ব্যবস্থাপনায় সন্তোষ ব্যক্ত করেন রাজ্যপাল ইন্দ্রসেনা রেড্ডি নাল্লু। त्रिपुरा स्टेट नॉर्थ ईस्टर्न स्टेट्स में असम के बाद में मेडिकल हब स्टेट है। इधर से बाहर से भी बहुत लोग आके इधर सुविधा ले रहे हैं और ये प्राइवेट मेडिकल कॉलेज है। गवर्नमेंट का जो पॉलिसी के नाते गवर्नमेंट का पुराना डिस्ट्रिक्ट हॉस्पिटल्स है उसको प्राइवेट कॉलेज के इसमें करने से स्पेशलाइजेशन पीपल बहुत से लोग आते हैं। कॉलेज रहने से हर इलाज का स्पेशलाइजेशन होता है, जैसा आई का है, ईएनटी का है और नियोनाटल छोटे बच्चे कम वेट में होते हैं, पैदा होते हैं, तो उनके लिए भी वार्ड है। ये जनरली किसी डिस्ट्रिक्ट हॉस्पिटल में नहीं होता। এদিন হাসপাতাল পরিদর্শনে গিয়ে কয়েকটি বিভাগে পরিকাঠামো বৃদ্ধির জন্য কর্তৃপক্ষকে পরামর্শ দেন রাজ্যপাল। রাজ্যপালের পরামর্শ মতো সংশ্লিষ্ট ক্ষেত্রগুলিতে প্রয়োজনীয় ব্যবস্থা গ্রহণ করা হবে বলে জানান হাসপাতাল কর্তৃপক্ষ। हॉस्पिटल है, बेड के ऊपर कैसे चलते हैं। ব্যুরো রিপোর্ট, নিউজ নাও।